아이고, 잘 주무셨습니까? 예. 아이고, 방이 따뜻했는지 모르겠네. 뜨뜻하던데요. 아우. 몸이 굳어 있으니까 예. 운동 좀 하시지 안 되겠습니까? 운동이요? 예. 뭐, 간단한 운동, 워밍업 좀 합시다. 아우, 하리가 먼저 몸 푸는데, 야, 다리 근육 봐. 장작 펴시게요? 한번 펴보실래요? 네. 제가 장작도 잘 펴죠, 제가. 실력을 한번 봐야 되겠네. 예. 야, 이거 일어나자마자 장작을 펴게 되네. 그리 될까나요? 요거는 한 방입니다. 뭐 하는 거예요? 잠깐만요. 요즘 같지도 않은 것 같아요. 이게 아침이라 몸이 안 풀려서 아침. 아, 그래요? 예. 오우, 진짜 제대로 실력 나오시네. 예, 그럼요. 제가 아, 이제 몸 풀렸네. 장작 패기 프로네요, 이 정도면. 그럼요. 근데 여기 장작이 이렇게 많은데 아침마다 이렇게 장작을 펴세요? 여기는 날씨가 5월달까지 좀 춥습니다. 그래서 5월달까지 떼려면 미리 마르기 전에 장작을 펴놔야 그때까지 사용을 할 수가 있습니다. 그러면 뭐 제일 큰 거 하나 주세요. 장작을 펼 때는 정확성이 중요합니다. 아, 그렇군요. 정확히 실패했어요. 이거 세다. 아이, 너무 자신만만해서 말이 없어졌는데? 제가 제대로 된 시범을 한번 보여드리겠습니다. 한 방에. 이게 막상 앞에 또 카메라가 있고 그러면은 잘 안 되더라고요. 그렇죠. 예. 자, 심기일전합니다, 자연이. 이제 실력 나오시네요, 이제. 이게 왜 장작을 한 명이 패고 있잖아요. 네. 묘하게 이렇게 보고 있으면 패고 싶어. 그렇죠. 예, 그게 있어, 이상. 따개질 때의 이게 쾌감이 있어요. 그렇죠. 그렇죠. 이 쾌감. 이게 좋아요. 그럼요. 살짝 이게 몸에 땀이 나고 좋네요. 아침에 그렇죠. 하니까. 아침 운동 되죠? 예. 군불 좀 한번 지펴볼까요? 장작 폈으니까 또 불 지펴야죠. 그렇죠.